బాపట్ల జిల్లా కొరిసిపాడు మండలంలోని పమిడిపాడు గ్రామంలో రేణుకా ఎల్లమ్మ తల్లి నెలకొలుపుల మహోత్సవాన్ని వైభవంగా నిర్వహించారు. భక్తులు అధిక సంఖ్యలో పాల్గొని అమ్మవారిని దర్శించుకొని పూజలు చేశారు. వివిధ ప్రాంతాలలో స్థిరపడిన గ్రామస్తులు గ్రామానికి విచ్చేయడంతో పండుగ వాతావరణం నెలకొంది. ఎల్లమ్మ తల్లి నామస్మరణంతో పమిడిపాడు గ్రామం మార్మ్రోగింది. తరలివచ్చిన వేలాది భక్తులకు గ్రామస్తులు అన్ని రకాల సౌకర్యాలు కల్పించారు. ఆలయాన్ని విద్యుత్ కాంతులతో సర్వాంగ సుందరంగా తీర్చిదిద్దారు. పెద్ద ఎత్తున అన్నదానం చేశారు. గ్రామస్తులు భక్తులు పర్యవేక్షించారు. పమిడిపాడు గ్రామంలో రజక కులమునకు చెందినటువంటి కొప్పర్తి వాళ్ళ ఎలవేర్పైనటువంటి రేణుకా ఎల్లమ్మ తల్లి గుడి నిర్మాణం జరిపి కొలుపులు నిర్వహించడం జరిగినది. ఇది ఈ గ్రామం నుంచి ఇతర గ్రామాల్లో స్థిరపడినటువంటి కొప్పర్తి వారందరూ కూడాను ఈ గుడి కార్యక్రమాన్ని పురస్కరించుకొని ఈ కార్యక్రమాల్లో పాల్గొని అమ్మవారి కొలుపుల కార్యక్రమాన్ని ఘనంగా నిర్వహించడం అనేటటువంటిది మాకు చాలా సంతోషకరమైన విషయము. ఇది మా పూర్వీకుల కాలం నుంచి ఉన్నటువంటి ఈ యొక్క రేణుకా ఎల్లమ్మ ప్రాశస్త్యం అనేటటువంటిది ఇప్పుడున్నటువంటి తరానికి అందిపుచ్చుకొని దీన్ని ఘనంగా కొలుపుల రూపంలోనూ గుడి నిర్మాణ రూపంలోనూ మేమందరం కూడా అనుకొని ఒక యూనిటీగా ఏర్పడి అందరూ కూడాను తలా సహకారంతో కమ్యూనిటీ సహకారంతో ఈ గుడి నిర్మాణం జరిగింది. దీనికి ప్రతి ఒక్కరూ తమ వంతు కర్తవ్యంగా నిర్వర్తించి ఈ యొక్క పూర్తి సహకారాన్ని అందించడం వలన ఇది గుడి నిర్మాణం అతి త్వరగా పూర్తయినది. కొలుపులు కూడా చాలా ఘనంగా నిర్వహించడం జరిగింది. కాబట్టి అమ్మవారి అనుగ్రహము అందరికీ ఉండాలని చెప్పేసి సందర్భంగా మేము కోరుకుంటూ ఉన్నాము.